뒤에 뒤에가 앞에 따라하면 되니까요. 앞에 뒤가 나나 뒤에 안 나. 앞에 나가고 못 따르는 거다가.
대학이는 형님 형이고 있어.
잠깐만 멈추고 들어주세요. 그 흡연이랑 소음으로 민원이 많이 들어왔어요. 흡연을 아예 안 할게요. 아니면 주차장이나 저 밑에 주택가에서 다 내려가서 피셔야 돼요. 요 공원 자체에서 흡연을 절대 안 하는 걸로 할게요. 잘 부탁드리고 지금 소음이 많이 들리는데 3코트에 휘슬이 너무 크게 들린대요. 휘슬 하지 마시고 파이팅도 좀만 적게 할게요. 안 그러면 요 경기 자체가 다 취소될 수도 있대요. 잘 지켜주세요. 몇 대 몇이죠?